พี่น้อง ก้มๆ มองๆ ส่องแล้วส่องอีก ย่านมันบ่พอดี ทางทีมงานพ่อช่างเฮาเนาะ เอา ก่อนอื่นพี่น้องเอ้ย กราบทักทายสำบายดีเด้อพี่น้องเด้อ สำบายดี FC เบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ บรรยากาศก็เป็นใจอยู่มื้อนี้พี่น้อง ครึ้มๆ เนาะ แต่ก็บ่ฮู้ว่าตกบ่หรือว่าจั่งใดพี่น้องเอ้ย โอ้ บ่าวบุญ สารวัตร โดยบ่าวบุญ โดย เรียกโต ข้อยจะมาสั่งนี่ มันต่อเหยียบมันเลยรถนะ มันไปบ่ได้ บ่เหยียบทุกคนก็ได้เด้เนาะ ไปในนาคือคิดนะ เท่าไหร่น่ะ 6 เมตร มัน 6 เมตรเนาะ มันก็กาย มันก็เดืองเดืองเดืองไป ต่อบ่หน่อยเนาะ เพราะมานี่ดู บ่เหยียบก็ได้นะ เขาว่าหักงอก็ได้นะ เขาว่า โดย เดี๋ยวค่อยถามพ่อช่างเพิ่นก่อน อันว่ามัน เอาคุยกับพ่อแล้วเถอะ โดย โดย นี่ได โดยไอ้พ่อช่าง ข้อยมาอยู่ห้างรถซิ่งนะ แบบว่าโตแผ่นเรียบนะ เฮาบ่เหยียบก็ได้ติเนาะ ว่าข้อยสิก่อไปเลยนะ เออ ก็ได้ ก็ได้ มาแล้วค่อยมานี่เอาเนาะ โดย โดย ได้ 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 เพราะว่ามันไปบ่ได้ มันต้องก่อไป โดย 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 ได้ ได้ เจ้า เจ้า โอเค เจ้า โดย โดย โอเค โดย โอเค บ่าวบุญ โดย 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 ขอบใจได้ เอา พอดีว่าโตอันนั้นมันนะพี่น้องเอ้ย โตกันสาดมันนะ เพิ่นแผ่นหยังประมาณ 40 เซนดอก มันสอดเข้าไปอยู่ กันหัวนะ ทีแรกบ่าวบุญว่าจะให้เพิ่นเหยียบไปให้ เหยียบมาแล้วก็มาแนบใส่กับตัวนั้น แต่วันนี้เรามันบ่วิดรถบัดนี้ ก็เลยก็เอามาแล้วให้ทางพ่อช่างเพิ่นดำเนินการจัดการเนาะ เอา ได้ผู้ได้คนพี่น้องเอ้ย ก็ด้วยความเป็นห่วง ย่านทางพ่อช่างนี้เนาะ ย่านปูแป้นห้างว่าซั่น เมื่อวานนี้พ่อช่างแล้วก็เว้าหยอกก็ซื่อดอกพี่น้องเอ้ย บ่าวตูนก็ถามน้องเพิ่นเด่นๆ นะ ว่าสิเอาแบบปัดขี้ฝุ่นลงได้บ่ หรือแบบปัดขี้ฝุ่นลงบ่ได้เลย ด้วยความที่น้องเพิ่นก็บ่เข้าใจบ่ฮู้นั่นแหละพี่น้องเอ้ย เอาพอปัดขี้ฝุ่นลงได้ว่าซั่น ว่าง่ายๆ กับปูห้างกับบ่ห้างจังซี้นะพี่น้องเนาะ แต่ว่าแท้จริงมันแล้วทางพ่อช่างเราก็ตั้งใจไว้แล้วล่ะพี่น้องเอ้ย เพราะว่าเรายังเผื่อไว้ บ่าวตูนก็ย้ำอยู่ว่า ถ้าหากว่าปูแป้นนี่แม่นให้เอาแนบชิดเลย ชิดกันเลย เพื่อว่าอย่างที่พี่น้อง เพื่อไม้มันแห้ง ถ้าว่าเฮาสิปูห้างเฮ็ดเป็นฮูน้อยหนึ่ง ว่ามันแห้งมันสิห้างออกหลายหั้นนะ เพราะฉะนั้นแล้วเฮาแนบชิดเลย ให้มันแจบๆ เลย บ่าวตูนเบิ่งนี่คือสิแจบอยู่ เพราะว่าเพิ่นซอยแข้งมันออก หน้า 18 มันหน้า 18 ส่ำกันเลยนะพี่น้องเอ้ย เวลาปูแล้วก็มันเนียบกริบ แล้วก็สิแตกต่างกัน ทางพ่อเราเว้าด้วยความแข็งแรง แล้วก็สวยงามนำ เป็นหยังจังว่าแตกต่างกันติ ปูสลับหัวสลับท้าย งามพี่น้องเนาะ บ่าวตูนก็มักนำอยู่ ปูบ่ต้องปูไปลายเดียวนะ แต่ว่าคือทางช่างแหล่แล้วนี่ผัดปูไปลายเดียว งามของเรานะ แต่ส่วนตัวบ่าวตูนก็มักแบบนี้แหละ สลับไปสลับมาเนาะ ไป เดี๋ยวขึ้นไปเบิ่งนำกันพี่น้องเอ้ย ปูนำแน่บ่จัก แล้วก็กบอยู่เทิงพู้นเนาะ พอดีทางบ่าวบุญสารวัตรโทรมากิน เอาตัวนั้นแหละพี่น้องเอ้ย ไม้ก็สิมามื้อนี้จัก ซื้อน้ำก้อนมาให้นำพี่น้องเอ้ย พอได้ให้ทางพ่อช่างเรากินน้ำเย็นนำแน่ เพราะหมู่คู่เข้ามาละมื้อเช้านี่ คงสิได้ลืมแหละ อันเพิ่มพลอกพลังก็ได้เนาะ เอาน้ำเย็นๆ ซะเฮาก็ได้บัดนี้ ครับ ซอยข้างซอยแข้ง ตะแคงค่อมตะแคงหงายโลดนั่นนี่ ครับ ใช้อันน้องป๊อปเพิ่นไปใช้ซะ ฮะ เพิ่นไล่ปูไปนำแหละพี่น้องเอ้ย เอา อย่าให้เพิ่นเอาอันนั้นมา กระติกมาใส่พี่น้อง เมื่อวานนี้ทางบ่าวเพิ่งก็ได้ซื้อลูกติ่งเนาะ ติ่งน้อยติ่งใหญ่มาให้เนาะ ถือว่าเป็นที่เรียบร้อยในจุดนี้ ทางบ่าวบุญวัดป่าแม่นฮับในส่วนวงกบว่าซั่นเนาะ เอฟซีเพิ่นว่าเป็นหยังคือจังว่าฮับไปคนละอย่าง คือบ่วงและบานคือบ่มาพร้อมกันโดยบ่ตูนว่าซั่น เว้าเรื่องงบว่าซั่นซะพี่น้องเอ้ยเนาะ ทั้งหมู่คู่และทีมงานแต่ละคนมาไล่เบิ่งแล้ว ถ้าหากว่าไผพอในส่วนใดก็แม่นเพิ่นจะขอฮับในส่วนนั้นจังซี้นะพี่น้องเอ้ย ถ้าว่าเฮางบเฮามีหลาย หรือว่าถืองบก้อนใหญ่ก็แม่นฮับผู้เดียวจังซี้นะพี่น้องเนาะ สมมุติว่า 10 20 ล้านจังซี้ เฮาสมมุติว่าฮับวงกบและบานประตูเด้อ ก็แม่นแจ้งเข้าไปในทีมงานในกลุ่มนะพี่น้องเนาะ เพราะว่าทางทีมงานเฮาจะมีกลุ่มไว้พูดคุยกันเรื่องเวียกเรื่องงานเนาะ มีหยังก็ไว้ปรึกษากันจังซี้นะ ว่าไผสิฮับในส่วนใด งบแต่ละคนมีจักล้านจักล้านจังซี้นะพี่น้อง แล้วก็ปรึกษาหารือกันตกลง ก็แม่นเอาในส่วนนั้นจังซี้นะเนาะ ให้เข้าใจนำกันพี่น้องเอ้ย นี่ เอาชิดๆ เด้อ ได้ช่างเด้อ เอาแบบมันขี้เกียจมุดลงบ่ได้พุ้น เอารุ่นปัดขี้ฝุ่นลงบ่ได้พุ้นนะ นี่ เพื่อมันแห้ง กระติกอยู่ไสเด้ กระติกบาดนี้เนาะ อยู่เทิงบ่พ่อ อยู่เฮือนน้องป๊อปบ่ โดย เออ มีไผอยู่เทิงเฮือนบาดนี้ บ่อยู่บ่ มีไผอยู่นี่ ป๊อปเอ้ย อยู่พุ้นบ่ซะ เออ บ่แล้วเอาอันกระติกลงมานี่เด้อ ให้ซื้อน้ำก้อนมา เดี๋ยวมันสิละลายถิ่มซื่อๆ เด้ โอเค โอเค ตากผ้าก่อนก็ได้ ลูกติ่งใส่อยู่สามมัด ว่ามันใส่บ่ได้หลายปานใด ตะปู 6 เลยนี่เนาะ ค่อนข้างจะใช้หลายอยู่พี่น้องเอ้ย เพราะว่ามันอันนี้ตอกแป้นนำแน่ สำบายบาดนี่เนาะ มุงหลังคาแล้วล่ะ ปูแป้นก็แม่นบ่ต้องย้านนะ แน่เลยนะ ซิวเขาเหลี่ยมเสาพอดีเนาะ ครับ เออ นั่นแหละ น้ำก้อนนะแม่นน่ะนั่ง เออ นั่นแหละ นั่นแหละ เอาใส่รถ ทุบใส่รถ ยากแน่ น้ำเหลี่ยมมันได้พี่น้อง แปนต่อไปก็มันสำบายเลย ครับ ปั๊บ บาดนี้ หน่อยหนึ่งเนาะ ใจตื่นแท้ กบน่ะ กบหน้าเดียวพี่น้องเอ้ย คือเฉพาะตังเทิงมันนี้ เอิบ รับปั๊บบัด เออ เกือบสักปันยัง แล้วแหละ ซักผ้าซั่นบ่ สบายดีเด้อ สบายดี โอ้ย มีหยังกันน่ะ ตะปู เก็บไปโลดเนาะ อึ๊บ คักบ่ คักอยู่บ่ คักอยู่บ่วะ เนาะ เว้าดังๆ แม่ เสียงกบยังบ่ได้ยินอยู่นี่ เสียงกบงำไปเลย เอาตะปู เพิ่นมาใช้ป้อม เพิ่นไปใช้น่ะ เขามาติดป้ายทะเบียนบ้าน อันนี้นะ ติดป้ายทะเบียนบ้าน มาหากันมาติดนี่บ่ มาเบิด โอ้ ห่วย เฮือนเจ้าก็สิได้ติดตัวนี่ ติดใส่หม่องใด มองข้างก็ได้ ป้ายใหม่เฮือนใหม่แล้วพ่อ โอ้ เนาะ ตึกดีนี่ กินข้าวแล้วบ่ ฮะ ได้ยังกินข้าวเจ้า บ่ได้กิน ยังบ่ได้กินอยู่ ผมเข้าใจแต่รถหุ้นบ่ ฮะ รถหุ้น บ่ หักกันแล้วสักพัก หักกันแล้วสักพัก เอาแจบหรือบ่แจบ แจบ แจบเลยเนาะ แจบแล้วอ้ายช่างเขาเช็ดให้นี่ รับรองมิดชิดเลย รุ่นเทน้ำบ่ลงผู้ใดอ้ายเราอะ หน่อยเนาะ จัดให้ เจ้าแม่ปันเนาะ ปั๊บ บ่แม่นแฟนน่ะ ยังบ่ทันได้ครบบ่ เขาครบแล้วแฟนน่ะ ได้ครบสามคน ครบแล้วแฟน เอ็ดบาทนี่ อันนี้เด้ นี่เด้ เนี่ยนะ อย่า เห็นบ่ เห็นบ่ เรียบร้อยเหรอ ป้ายใหม่มาแล้วบาดนี้ เลขหยังเด้ เฮือนน้องป๊อปนี่ เล่นโรดงคือบ่ ไปลงเบิ่งดูของกื้อนะ เลข 18 5 บวก 3 เลข 18 5 บวก 3 ลองเบิ่งดู ทะเบียนบ้าน พี่น้องเอ้ย ลองเบิ่งดู บ่ได้ เฮ้ย คักปานหยังบาดทีนี่ เอาตัว โอ้ ว่าเพชรสร้างอยู่นี่บ่ นี่ มันสร้าง หมดยัง หมดปัญญาแล้ว ครับ เออ นี่ พักกัน แต่มันโน่นน่ะ มันกบห้องนะพี่น้อง เดียวอะไรนะ ครับ ใส่มาแต่เดียวเห็นอันนั้นเลขเพื่อนก่อนเนาะ 52 เรื่องต้อง โอเคพี่น้องเอ้ย ไป ทางบ่าวตูนก็สิได้ขอจบคลิป ปิดคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ ก็คือ ณ ตอนนี้แม่นเริ่มดำเนินการปูแป้นแล้วเนาะ รู้สึกว่าปูนี่บ่าวตูนว่าน่าจะงามเนาะ เพราะว่าเบิ่งในการเข้าแผ่นแรกและแผ่นสองตามมานี่ก็ถือว่าโอเคเลยล่ะพี่น้องเอ้ย เพียง แล้วก็สลับหัวสลับหาง โอเคล่ะพี่น้องเอ้ยเนาะ เอ้า จั่งใดก็ฝากติดตามเบิ่งชมนำกันในตอนต่อไปเนาะพี่น้องเนาะ สำหรับคลิปนี้บ่าวตูนขอตัวล่ำลาแล้ว อยู่ดีมีแฮงเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวตูนไปแล้วพี่น้อง สำบายดีเด้อเนาะ เบิ่งนำกันพี่น้องเอ้ยเนาะ